이번에 저희가 부를 곡은 제주도의 푸른 밤이라는 노래인데요. 여자만 하는 곡으로 구성되어 있고요. 아직 기타가 준비가 덜 됐는데 곧 나올 것 같아요. 조금만 더 기다려주세요. 하나, 둘, 셋 하면 나올 것 같아요. 골라볼까요? 같이? 하나, 둘, 셋! 이쁘다! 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 제일 이쁘다, 제일! 진짜 이쁘다! 제일 이쁘다! 아, 저리 틀렸어! 진짜 이쁘다! 목매 너무 좋죠? 끈적끈적끈적끈적끈적끈적 흠, 네네네! 모른지, 머리카락을 올려오겠어요! 아, 대박! 너무 웃겨! 크흠, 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 크흠! 미시하다! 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 미시해! 너무 웃겨! 미시해! 이거 울리는 거 아니야? 하하하하 아, 시작하겠습니다. 감사합니다. 행복 mario 분명하네 아들이 헤어쿠서 엄맘하게 limiteχ Capitol 달려붙는 미비에 뭘 보면 Greater 아까 ces down 여yrics 하자 Renaissance 문은 Export 한글자막 by 한효정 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 한글자막 by 한효정